백설아, 엄마 이거 읽어봐야 돼. 이거 엄마 거야. 네 거 아니야. 백설아, 엄마, 백설아, 이거 엄마 좀 줄래? 백설아, 너, 외면? 이게 좋아? 너 이거 읽을 수 있어? 엄마 필요해요. 주세요. 백설아, 아예 다리 넣고 빵 굽는 거야, 지금? 아이고야. 알았어, 엄마가 기다릴게. 꼭 줘야 돼. 오줌 싸면 안 돼. 토해도 안 돼. 대답. 백설이 대답해보세요. 아이고야.